나무가 무성하게 자리한 길 위에 차가 벌렁 뒤집어져 있습니다. 차주가 끙끙 열심히 힘을 써보지만 차 무게에다가 장작 더미까지 한가득인 탓에 제대로 세우기가 쉽지 않아 보이는데요. 혼자서는 어려울 겁니다. 자, 그때 모든 장면을 지켜보고 있던 뒤 차량의 차주가 영웅처럼 등장합니다. 네, 저렇게 해야지. 망설임 없이 다가가 뒤집어진 차를 그래, 얼마나 보기 뒤로 좋아하는데. 차! 남성의 앞세로 차가 세워지는가 싶더니 차와 함께 두 사람도 그대로 발라당 저렇게 넘어가 버립니다. 이거 짱한 건 자, 아니에요. 어려운 상황에 처한 사람을 도우려다가 넘쳐나는 힘을 조절하지 못해 벌어진 일인데요. 두 사람이 힘을 합쳐서 차를 잘 세워야겠지만 그래도 혼자보다는 나을 것 같긴 합니다.